마이 뮤직 여러분, 워낙 이어 스탑! 아스트로의 진진, 락키입니다. 저희의 첫번째 미니앨범 리스토어는 어디에서도 볼 수 없는 저희만의 유쾌함을 담은 앨범이고요. 또한 전곡, 작사, 작곡, 프로듀싱을 저희 진진과 락키가 한 앨범으로써 굉장한 아이덴티티를 담고 있는 앨범입니다. 저희 타이틀의 숨 좀 쉬자는 레트로한 사운드와 트렌디한 신스가 더해진 펑키 댄스 팝 장르곡으로 한편의 뮤지컬을 생각하게 하는 곡인데요. 누구나 쉽게 따라할 수 있는 안무가 포인트니까 그 포인트가 저희만의 유쾌한 에너지를 느낄 수 있는 곡이지 않을까 싶습니다. 많은 관심, 사랑 부탁드리고 그럼 지금까지 워낙 이어 스탑! 하스트로의 진진, 락키였습니다. 감사합니다! 고맙습니다! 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 고맙습니다!